心來舉行今仔日禮拜。為著按呢，恁著盡力殷勤，佇恁的信加添好德，佇好德加添知識，佇知識加添準則，佇準則加添吞忍，佇吞忍加添敬虔，佇敬虔加添疼兄弟，佇疼兄弟加添疼眾人。因為恁若有讀到充滿，就欲予恁佇深知咱的主耶穌基督不致貧惰無結實。三個金詩來攞上帝聖詩646首。646首。較濟，請咱三甲阿頭來祈禱。至聖、至尊、至懸，賞賜阮人類活命佮智慧，也是阮所信靠的獨一真神，阮佇天的阿爸父上帝。阮感謝你，你創造阮生活佇仝這个世代，仝一个鄉土，仝一个信仰。阮也有份佇仝一間禮拜堂，用相款的語言來敬拜主你。主，阮感謝你，你也賞賜阮有家庭的相樂，有親人朋友的疼，也有種種物質的享受。總是相時，阮人類也會經歷著種種的生老病死、辛苦病痛，也有種種的天災戰爭。啊，阮人類嘛，藉著你所賞賜阮的信仰佮智慧，不斷向前來跑走，挑戰新的文明。主，阮特別欲感謝你，也懇求你幫助阮佇2024年的新曆初舊曆尾的時，會曉得閣一擺來數念主你的恩典，也明白阮做基督徒的報賞是佇天裡，也阮的確愛繼續骨力來跑走這條永遠活信仰的道路。願主你繼續賜阮祝福，佇每一位兄弟佮𪜶的家族有豐豐富富的新的一年。阮感謝你，也阿羅你。阮這時也欲為著今仔日所欲舉行年度會員定期好會來祈禱。主啊，你佇71年前有差遣你的中僕、牧長以及阮的前輩信徒佇南門這个地區建立教會，高舉十字架來引帶人歸主，傳主你的福音，也有濟濟人的靈魂得著拯救。啊，阮其中也有經過三擺的建堂，到佇今仔日，阮佇遮除了數念歷代信徒前輩好的媠的跤跡以外，阮也應該閣較拍拼，為著你福音廣傳佇這个地區來骨力來拍拼。求主你的聖神也親自臨在佇今仔日的好會頂面，佮今仔日的敬拜，予阮所欲做、所欲行、佮所欲講的，攏會當合主你的旨意。阮按呢祈禱，攏是奉主耶穌基督聖名所求。阿們。請佳音合唱團，𪜶欲吟的是《呵咾的器皿》。咱今仔日有一个特別的人客吼，啊，就是對這個烏克蘭來的醫生吼，這個 Dr. Rudy，咱佮請彼個請咱張牧師來介紹。啊，頂禮拜接著總會教社部吼，啊，伊講咱一個貴貴賓啊，伊是為烏克蘭來。啊，咱知影2年前吼，2022年2月24，說俄羅斯忽然間攻入去佇烏克蘭，啊，這擺已經超過700工，這個戰爭猶未煞，差不多將將近兩年。啊，咱台灣啊，包括北美路加吼，啊，我看著北美路加的陳教授吼，啊啊，今日也佇咱中間，啊啊，較經過北美路加佮咱台灣遮的基督徒啊，這個醫學聯盟的這個啊，路加協會，啊，咱亞洲是第一隊派啊義診團啊，咱蔡勳典醫師也有去吼，啊，去遐幫贊啊，這個烏克蘭啊，遮的不管是醫療物資還是當時吼，咱已經派兩隊去吼，啊，這個烏克蘭𪜶真感謝，所以啊，這屆啊，這個啊，Dr. Rudy 伊是烏克蘭吼基督徒啊醫學聯盟的這個主席，真少年啊，伊拜三拄才到台灣啊，來共咱請安致意啊，今日禮拜日特別來咱南門教會啊，小可共咱啊致意吼，啊，然後伊欲去 Australia 吼，啊，後禮拜拜三才閣來拜三才欲去遐啊，所以今仔日咱真歡喜啊，咱台灣路加陳恆長醫師啊，伊咧做翻譯啊，予 Dr. Rudy 共咱講幾句話吼。那下面咧，please 啊，say something to us。你好。This is all what I know. Thank you so much for letting me be here and talk, share a little bit of what God is doing in Ukraine. 大家好，伊這是伊所了解台灣的這個語言吼，啊，真感謝予伊有這個機會會當來來共大家請安。 It's really amazing what we can see even in the most difficult times and the most darkness times. Okay. No, I think it was good. It is interesting what we can see in the most difficult times and darkest, that Christians, oh, great, yeah, this would be much better. Christians can be the light. Christians can show the God. 啊，佇這個真黑暗、真艱苦的時陣，啊，佇烏克蘭，𪜶會當感受著這個佇佇這種的情形，大家會當來分享這個上帝的疼、上帝的幫贊。 Our friendship with Taiwan started also because of Christians. There is such organization as International Christian Medical and Dentist Association, ICMDA, and this is medical Christian fellowship all over the world. And Dr. Paul Chen from California, he is connected to this group, and he is a president of Luke Christian Medical Mission. 啊，烏克蘭這擺會當和台灣遮結連，是因為經過基督徒的這個系協會啊，開始就是為這個佇美國彼個路加醫療傳道會，彼個主席彼陣是鄭景云牧師的公子鄭博仁醫師，啊，佇開始啊，就一直聯絡，啊，有繼續咧共𪜶幫贊，啊，閣來欲佇一冬舊前年欲結束的時陣，伊感覺講是毋是欲閣進一步會當閣做啥物，啊，所以閣聯絡著台灣遮的基督教病院，啊，閣醫師，啊，有幾仔批做去烏克蘭來做這個義診，啊，了解關心的工作。 And Dr. Chen wanted to do something, at least something. And it's so important often to do something because many people are don't care. Many people can just stay away because it's not their problems. But because of such people that want to do something, that care about, that just bothered by God to do the changes, this can be something more, and God can do more. And he started to support us financially, and then he asked us what we can do more. And I said, "Come to Ukraine." 啊，郑博仁醫師伊彼陣就是開始除了講寄付啊捐款真濟以外，伊總感覺講咱應該閣加做一閣多走一里路吼，加做一寡啥物代誌啊，所以伊就問講啊，阮閣會當做啥物？啊，這個 Dr. 魯利講啊，無你家己來看覓咧吼，啊，所以按呢，𪜶就是願意閣進一步啊來關心啊來來參與啊，就是這以後閣陸陸續吼啊，咱閣為著欲共做好勢啊，閣做閣彼个聯絡閣較濟人，啊，閣較擴大這个消息。嘿。 And then he connected with Mission Hospital, Mackay Memorial Hospital, that you maybe know. And they gathered a team to go to the country during the war. And it was a wonderful team of more than 13 doctors that did multiple things, from mobile clinic to educational ultrasound to surgery. And it was complex, more than one week mission that achieved together with churches, we've been able to achieve hundreds, hundreds of people. 啊，鄭醫師伊就是感覺講，應該毋是干焦佇美國遮，𪜶這个北美路加傳道會，應該是閣結連閣較濟台灣遮的這个基督教醫療界啊，所以，我嘛有共建議講，馬偕病院的彼个劉建良醫師就是你的同學啊吼，所以怎為這个基督教病院啊來聯絡啊來成隊啊，所以最後舊年4月有一个13個人的團團隊去，其中是有八位是馬偕病院的這个醫療人員，啊，閣有三位是參加這个醫療團隊，啊，台灣基督教醫學協會，也是北北美路遮這個鄭醫師伊本人，啊，閣兩位記者，攏總13個人做伙去，啊，為這个消息𪜶所做的會當經過媒體我傳播予濟濟人，啊，予閣較濟人了解，啊，我願意閣繼續來參加。 And they brought a media, Taiwanese media channel, and they filmed it, and it became very famous. So government discovered about this mission trip, and after they visit Ukraine, the president of Taiwan asked Mackay doctors and all the team come and talk and share. And I want to remind you, it's all started from small steps. So please never, never underappreciate the small steps, because in the eyes of God, they are important. 啊，因為有媒體報告、報報報導吼，所以政府也閣較了解講咱做的佇遐做的代誌遮爾有有效啊，所以足濟人會過來關心，啊，過來催逼講政府應該閣加做一寡啥物代誌無？吼啊，所以這就是講，雖罔是開始是一个小小的聲音、小小的出發點，但是上帝共共使用啊，予伊擴大，變閣足濟人攏知，啊，逐家閣了解講這是亞洲第一團，吼等等，會閣較有意義的代誌。啊，所以這攏是咱毋通看輕家己，講是一个小小的角色，咱去做，上帝共共閣較利用來成做大事。嘿。 And as good can be spread through small steps, through small seeds, the same way evil. And that's what we can see right now in Ukraine. The evil men, they are not asking to act. And I'm telling you, what's going on, sometimes it's You cannot even imagine how evil the deeds of those people. The media is not going to tell you everything. There are so many stories of raped women and children, when parents lost their children, when children lost their parents, amputations, and so many horrible tortures. And it's horrible because evil men never ask to act, but sometimes good ones is actively or passively waiting for permission. 親像咱所講，好的代誌會一直擴大，雖然是一粒細的種子會當擴大，啊，但是歹的方面有當時嘛是按呢，經過報道，經過宣渲染吼，啊，所以有當時咱若無，咱有當時好人攏咧等講適當、合理、合法啊等等的這个時陣來做啥物代誌，但是這歹的部分，若像無咧插這的吼，𪜶一直繼續咧擴報道這个算講歹的部分，啊，恐怖的部分，啊，所以這是咱愛去面對，講好和歹哦，毋是仝一个戰場，咧講咱應該愛照按怎這行才對，抑是按怎？咱感覺應該愛做，咱就愛勇敢吼。 And if we, the church, not gonna stop the evil, who's gonna stop it? I think God is waiting from us this action. God is waiting from us to be active and to help the poor, to protect people in need. And so I'm asking you to continue to pray about Ukraine, to continue to pray about church, because the church can be the light. Church in the most darkest time can shine brighter. Because I can tell you, we are working on the occupied territories, the territories that was occupied by Russia and then deliberated by Ukrainian army, and the church is there, is growing. You thought maybe, oh no, it's going to be closed. There's absolutely everything to do, but not a church growing. No, but the church is growing amazingly. From one church from 50 members to 200s. And I'm telling you, church became a shelter, protection, physical and spiritual. 當拄著這个困難的時陣，教會就是愛徛起來，來來共抵抗，來共對付。啊，佇濟濟這个戰爭的所在，啊，予予佔領過的所在，佇遐顛倒教會有大大的復興。啊，所以，𪜶本來譬如講，咱蘇聯這个這這這个地區，足濟濟攏是東正教吼。啊，但是像這个 Dr. Rudy 伊本身是浸信會，有足濟基督教新新興基督教這歸歸正教會攏佇咧復興中。啊，伊講佇這个戰爭的所在，這个教會閣較大的復興，幾幾成十倍，甚至幾百間咧咧進步。啊，所以逐家就感覺佇教會毋若誠做𪜶肉體的保護的所在，嘛誠做𪜶靈性、心靈的大大的幫贊的所在。 So I'm asking you to pray about three things. Three things that is, I think, is very needed. First, pray about church, that it will be strong in the most difficult time in Ukraine. Pray that other international churches be stronger. Second, pray about financial support of Christian Medical Association. We need finances. Unfortunately, the world is so shakeable and everyone thinking about their own war, America, Middle East. But I'm telling you, this is very extremely important to stop the war in Ukraine. We can see it. And thirdly, I'm praying, I ask you to pray about our team member that was recently recruited to army, Vadim. He's a surgeon. He's his friend, his team member, CMA, one of the leaders. But he right now, he is doing evacuation. He lost already in the last 6 months 30 kilos. He was a very big man. But now, right now, he sleeps 2, 3 hours per day, extremely exhausted, tired. And we are really afraid about his life. So we're asking you to please join to us with prayer, because we believe the prayer are working, really working, really working. You think it's working, but I'm telling you, I saw how it's working, and it's amazing. Thank you. 佇遮有三點欲請大家來共同來為來代禱，一个是為著烏克蘭的教會，哦，𪜶需要真真濟這个支持的力力量，啊，閣閣來是全世界的所有的這个教會，無論佗一國，教會是一个，若像一个良心的所在，大家為著應該愛欲按怎保持這个基本的的需要、人格等等來努力。啊，第三點就是講，因為我有足濟同工，我予調入去做佇這个軍隊，佇遐一日可能敢若會當睏兩三點鐘，啊，閣有足大的壓力佇咧。啊，伊講祈禱真正有效果，伊家己毋是講干焦聽著爾，伊是確實經驗有看著。啊，所以請大家攏愛為著這个受壓迫的的所在來祈禱，只有按呢會當佇有上帝的的同在，咱才有法度克服所有這个困困難的所在。所以請大家為著𪜶來祈禱。謝謝。 Dr. Rudy, thank you your message, and we will keep praying for your country. Thank you. 啊，請咱繼續為著烏克蘭來代禱佮關心。啊啊，這擺欲來讀聖經，聖經記載佇腓立第一位腓立比人書第三章十二節。啊，我來讀。毋是講我已經得著，抑是已經完全獨獨走進前，看會通得著基督耶穌的，所以得著我的。兄弟啊，我無掠家己做已經得著，獨獨專無一項，就是袂記得後面的事，注意頭前的事，向前插的標來走，到得著上帝佇基督耶穌對頂面召咱的賞。閣一位是佇希伯來書第六第六章第一節，希伯來第六章第一節到第三節。所以基督道理的初學，咱請放下地，來致意進步到完全，免閣下地基，就是反悔來脫離這个死死的所行，佮信上帝。這个世的禮數以及看守死人過活到永遠的審判，這个教訓，上帝若准，阮就欲按呢行。講道，請張張牧師來講道，致意進步到完全。啊，咱真歡喜會通有機會對第一手啊，知影烏克蘭這擺的情形。其實今仔日我看見的報紙嘛有寫著烏克蘭的戰爭超過700工，得欲2年啊！啊，世界特別是歐美的國家已經漸漸跤酸手軟啊！吼，因為猶閣有啊以色列中東的代誌，猶閣有中國啊北韓這个威脅，所以援助愈來愈少。總是今仔日《自由時報》有一篇寫講，如果放棄烏克蘭，予俄羅斯去佔領，彼个成本會超出咱這時會通共伊幫贊，彼个成本會加真濟。啊，今仔日咱逐看見 Dr. Rudy，咱真學去想象，𪜶佇彼个情形內底，佇戰亂的中間，按怎去生活？我看伊穿甲遐遐少衫，我講哦，足冷呢，我台灣。伊講嘛，都烏克蘭攏零下15度的吼，這對伊來講敢若熱天呢。啊，咱也為著這少年的醫生以及𪜶佇遐所做的工課來來代禱。今仔日我欲用咱今年教會的目標，就是逐家做伙努力，咱來致意進步到完全。啊，用這兩个聖經來做咱今年努力的一个目標。我想咱最近啊，攏有選舉，咱知影啊，不止出啊真轟動的一个競選的這个影片，就在路上啦吼。佇路呢，是咱人生的路中，南門教會70週年，咱攏猶閣佇這个路呢咧繼續來跑走。啊，向望咱行佇對的路懸頂，行佇上帝所歡喜的這个道路懸頂。所以咧想今年咱佇和會啊，欲共逐家做伙勉勵，就想著啊，保羅所講的這句話，伊無掠家己講已經得著。雖然保羅伊的信仰的靈程，伊的各方面信心是遐爾大，總是伊還在路上，伊也感覺我欲致意進步到完全。伊真謙卑講，向望會通得著上帝佇基督耶穌召我啊，我有彼个資格通去領著這个獎賞。保羅是遮爾謙卑，伊致意進步到完全，佇路上也繼續咧拍拚。咱也來學習保羅，佇這方面，咱做伙來努力，請佮我同心做伙來祈禱。是阮天來主阮的上帝，阮感謝你，予阮今仔日有這个機會，聽見為戰地來烏克蘭這个少年的醫生，伊佇彼个所在啊咧服務啊受難啊，遮个百姓。主，阮佇自由啊安全的環境真好想像啊，炮彈啊，逐工咧轟炸，濟濟遮个受著戰爭殘害遮个百姓𪜶的慘狀。主，阮懇求你憐憫施恩。因為人的野心、人的私欲，致到這種的戰亂，濟濟無辜的百姓受著真大的傷害，毋是干焦佇心靈，閣較是佇肉體，濟濟人佇戰爭中喪失性命，濟濟人需要醫療的援助，濟濟人需要啊欠用啊食物，𪜶需要經濟，需要有所在通好來啊做𪜶躲閃的所在。主，你是阮的避難所。你也通過教會，成做受苦難的人的避難所，成做𪜶的關台，成做𪜶的保護。主，阮為著啊，佇戰亂中間，毋但烏克蘭，也佇加薩地區啊，遮个百姓來祈禱啊，人的罪惡會通做出遐爾殘忍的代誌。主，懇求你，親像 Dr. 魯迪所講的啊，一粒細細好的種子，也會通慢慢哺育大叢。阮為著遐个教會，為著遐个兄弟姊妹，為著全世界教會，也為著佇戰亂中間咧服務這个苦難的人，這个無顧家己的性命，願意為著朋友放捨性命這个人來祈禱，願意扶持幫贊，也予阮知影，阮會通做啥物啊？佮這个受苦難的人徛做伙。主，今仔日阮欲召開和會，也三擺來學習啊！阮向望會通親像保羅所啊留阮真好信仰的跤跡，阮欲致意進步到完全。向望阮也有一工親像保羅會通對上帝來領受，你通過耶穌基督召阮來承受彼个上大的獎賞，得著彼个榮光的勉勵，就是永遠的活命。這是阮今年做伙欲努力的，求你聽阮的祈禱。奉主的名來求，阿們。啊，我想咱逐家對數字攏有一个無仝款的感覺吼。毋知有的人感覺講，欸，我逐擺我毋知你有咧簽樂透無啦吼？有一寡數字啊，這个數字一定愛佇懸頂。啊，你有感覺啥物數字對你是幸運的號碼？當然，無仝款地區的人，伊對數字的偏好無相仝。譬如咱逐家攏知影，香港人真愛168、168啦吼，叫做一路發，你一路行過攏發。啊，六六大順毋知佗佗來，我毋知吼。有人愛66啊，按呢囉。總是你有感覺無？全世界好像真濟所在攏感覺七，number seven 是一个幸運的號碼。啊，這是佗佗來？我無啥了解，敢會為啥物？遮个敢若佇歐美的國家對 Lucky Seven 有特別的偏好？啊，是毋是因為有007情報員吼？咱逐家咧看這電影，啊，是因為逐擺你若啊去拉斯維加斯去賭啊，若哦三个七出來，彼是大獎。毋知是啥物原因。如果你若知影講為啥物 seven 是 lucky number，你才予我知。我想可能佮聖經有關係啦。七是好運的，聖經中關係七，因為一般來講，聖經認為七是完全數。上帝做工六日，第七日歇睏，然後伊祝福這日啊是做安息日。就創世記共咱講，所以七佇真濟啊教佇這個聖經內底攏有講著關於七。啊，上帝托啊要求挪亞啊，彼個潔淨的啊，彼個動物愛愛七對帶入去佇挪亞的船內底。雅各為著欲帶伊愛彼個拉結啊去予伊的丈人騙，所以愛做兩个七年，才會通帶著伊所愛這个女子。約瑟做夢，埃及有七年的豐收，有七年的饑荒。上帝要求摩西，你佇會幕內底做的燈臺，愛有七个燈盞吼，啊，七支的蠟燭。佇啟示錄咱看見有七个教會，所以聖經內底關於七啊，描寫不止濟。啊，其實我欲共七演到七十啦吼，主要因為咱南門教會拄設教七十週年。佇七十內底，聖經我揣出來，有幾个？這个人佇曠野流浪，無水通啉，所以上帝引帶𪜶到以琳彼个所在時陣，講彼个沙漠中的綠洲有十二股的泉水，有七十叢的樟樹，代表非常的豐盛。雅各伊的家族為著欲逃閃饑荒，帶八帶伊的家族落去埃及。聖經寫講攏總七十个，因為埃約瑟已經佇埃及做宰相。摩西設立七十个長老，因為一个人無法度通應付眾人的代誌，做伙來服侍百姓。詩篇七十篇，90篇，摩西的詩共咱講，一生的年日，當然佇當時的人食到七十歲是不止無簡單。咱這馬一生的年日可能愛提高到90歲、100歲啊。毋過伊講咱一生的年日是七十，若是勇壯到八十、九十、100。上帝通過耶利米啊，佇彼个所在，共百姓講，恁的仇掠去到巴比倫，然後七十年滿了後，上帝帶恁倒轉來。耶穌共彼得講，你欲赦免人，愛七十个七擺。然後耶穌一陣學生的時陣，咱攏知影伊共12个學生，總是伊愛當時有差遣七十个人出去傳福音，所以七十七攏有關係。當咱2023年，咱大代誌就是咱為1953到2023，咱舊年有做釋教七十週年，真濟活動。啊，我想大概你無啥會記得咱舊年的主題是啥物啦，吼！啊，逐家看週報，逐逐擺週報咱的片頭攏有寫年度的主題。啊，咱舊年2023年，我用愛徛佇在來得著榮光。用的聖經是帖撒羅尼迦後書二章13到15節。啊，我欲想，予咱閣一擺，雖然已經過去，總是咱來重溫，為啥物舊年咱用站立得穩，得著榮光？為啥物咱用這個做主題？我欲請咱注意來看用的聖經，咱來重溫啊，這段聖經對咱的教示。因為上帝對起頭揀恁，予恁來得救，是在佇神的誠實佮信真理。所以為著這个，伊對阮所傳的福音，捌呼召恁來得著咱的主耶穌基督的榮光。所以兄弟啊，著徛在，這是保羅共帖撒羅尼迦教會的兄弟姊妹講的。我欲用這段聖經，有時讀聖經的時陣，我愛去共想象彼个前後的次序吼，前後的次序。你看這段聖經，實際上敢若有一个特殊，刣先是上帝揀選，所以耶穌講，毋是恁揀我，是我揀恁。這上帝奧妙的主權，咱毋知影為啥物我今仔日會通予上帝看重，伊揀選我來認捌伊，來成做伊的學生。所以有刣先有上帝揀選，予咱來相信接納上帝啊，通過耶穌欲予咱的救恩。所以先揀選，上帝聖神感動咱去接受這種的恩典，這種的疼。咱接受了後，就向望咱過一个成聖的生活，聖潔的生活，對信真理啊來成聖，然後咱會通佇耶穌基督內底來得著救，得著救了後，伊欲呼召咱來分享耶穌基督榮光。所以保羅佇這個程序內底有上帝揀選，有咱的回應，有咱過一个成聖的生活，有咱都愛徛在繼續努力，才會通得著彼个榮光。所以保羅講，徛在，恁已經行到這个地步，你們已經在得救的路上，你們已經在得到榮光的路上，挺住，繼續向前來邁進。這个是咱啊舊年的主題。今70年啊，咱這馬咧想，但是往下一個70年在邁進。事實上，詩篇90篇對我這特特別活70歲的人來講，嘛有真深的感受。等於一個世代佇咧過去啊，咱少年的一代，我看真濟少年的下一代繼續傳承這個信仰的真理。啊，我感覺非常會感謝，因為這七十年內底，我家家己分做三屆，十年的中間佮咱做伙。啊，我會通參加咱們教會到目前為止七分之一。啊，我有感受著，為1988年來到咱的中間，到91年、96年到98年，然後啊，為2000年、2020年，啊，我特別會去感受著啊，保羅少腓立比教會講，我少年恁感謝上帝，因為佇彼个所在，佇無仝款的階段，倒轉來到咱們教會，看見咱逐个同心合意啊，咧興起上帝福音的時陣，就滿心感謝上帝這種的恩典。七十个過去，今年咱教會開始愛聘啊後一任的牧師，所以咱攏有限的存在，一代一代一直咧咧咧傳承落去。只有上帝耶和華是做咱永遠徛起的所在。到這個段落了後，今年咱向望就是志於進步到完全。下一個階段，保羅的話就是咱頭先所講，獨獨繼續向前來跑走。啊，咱中間有主日學，啊，咱看這个細漢囡仔，啊，然後青少年團體、基石少年啊啊，這个磐石，每一個團契啊，咱一直共這个信仰的傳承往下去啊，去傳承，標杆直跑。主要欲欲佮大家分享的就是，毋是講你已經80歲啊，我佇這个教會已經50年、60年、七十年啊，我們還沒有啊到佇彼个領受上帝欲賞賜榮光勉勵的階段，咱猶閣繼續一項代誌，就是按這个所彩標來跑走。保羅佇這段講，伊的標杆是啥物？我彼个目標，這也是咱今仔日做基督徒，咱眾人的目標，就是我向望得著上帝，伊佇耶穌基督呼召我。如果你若有夠額的努力，你若志於進步到完全，我欲賞賜恁的這个賞，這个賞是啥物？伊欲得著永遠的活命。所以保羅，你注意看伊的信仰的過程，伊定定共這个代誌，我欲得著永遠的活命，榮光的勉勵，做做一个真重要的目標。因為上帝恩賜欲予我的是永活，這个獎賞，毋是啥物物質的豐富等等，這个上重要的恩賜是永活。佇耶穌基督內底欲賞賜我的，總是我到這陣猶無把握講，我一定可以得到。所以我干焦第一件代誌，袂記你背後，用所彩標來跑走。所以你咧讀保羅批信的內底，你看見伊一再對這個獎賞彼種的渴望，彼種的重視。所以伊共提摩太講講，你佇人生的中間，佇牧會中間，佇各種的情形內底，征戰信的好征戰。你愛將永活牽牢牢，你愛看彼个目標。一直佇你的頭前，這个標杆就是永活，我欲牽牢牢。因為咱受召是為著這個。今仔你佮我今日坐佇遮做敬拜上帝，過上帝所歡喜聖潔的人生，就是我欲見著彼個永活，我欲得到這個獎賞。所以保羅伊佇哥林多後書嘛講講講，今仔日是啦，咱已經到70歲、80歲，我的肉體漸漸咧衰殘，我愈來行動愈無方便。總是我看的是彼個看袂見的，我看看的彼個，今仔日目前所看會見的攏是暫時的，看袂見的才是彼個永遠，彼個永遠的才是重要。雖然外體雖然咧敗壞，總是我心內日日換心，我會感受著我欲去領獎的時間愈來愈近啊！我沒有時間可以再浪費了。彼個目耳久勤勤的艱苦，是欲共我成上頂上永遠的大榮光。所以保羅佇伊人生的中間，佮咱仝款，伊嘛是咧年老，伊嘛拄著足濟患難，伊的身體上有一寡狀態，總是彼個目標對伊來講沒有改變。所以伊為著這個得著這個獎，伊共家己譬如閣一個運動員，戒慎恐懼。伊講我拍我的身軀夠忝忝，予伊降服，予我知影，我要得到這個獎，永不衰殘的獎，獎就是我都愛刻苦我家己，我都愛真知影我的目標，啊，欲按怎予上帝歡喜？佇地面上做一個上帝所歡喜的人，伊就欲將彼個平安來賞賜予我。所以我驚我一直咧傳福音予別人，我家己煞受著拒絕。我一定要很謹慎，我一定要很注意我家己本身。後來咱看伊最後的宣告，啊，這個實在非常的予咱感動，也是咱逐擺毋是干焦佇總是咧講這句話爾。提摩太後書四章第六節，伊共提摩太講講，我知影我殉道的時間已經佇欲到，我離開世間的時間已經期佇欲到啦，所以我征戰好的征戰。伊對家己有把握，講我已經盡跑走的道路，我已經守我所會通盡我的本分所守的道理。伊真有把握講，打了後有義的勉留，我要去領賞了，我要去領那一個榮耀的冠冕。伊毋是干焦欲賞賜我，這個榮耀的勉留，也欲賞賜其他得著這個榮光勉留的所有的人。我想今仔日咱用第二段的聖經，希伯來書的作者嘛有仝款的看法。伊講咱今仔日基督道理的初學，不管你做基督徒偌久，咱毋通停留佇這個真初步的階段。上帝若准，咱都愛致意進步到完全。所以啊，頭前的這個是台語的聖經，國語的聖經講，我們應該離開基督道理的基礎，彼個上基本的基要真理，你毋通干焦佇彼個所在戇戇踅戇戇踅，你得繼續往前邁進，致意進步到完全，竭力進到成熟的地步。然後伊講，譬如講，啥物叫做彼個啊基督道理的開端呢？有時咱會感覺講，這嘛是真重要，敢毋是？伊認為第一個就是講，一日敢毋敢來反悔，咧懺悔，啊，一日敢毋敢來講口頭上講我信上帝。第二項，你定定佇遐咧辯論講啥物洗禮較有效，是愛浸的抑是用滴的較好？按手都愛啥物人來按手？哇，這個牧師有經過學典的，伊按手祈禱較有氣力。對保羅來講，啊，對希伯來書的作者來講，這個攏是基督道理的開端爾。啊，莫佇遐辯論講啊，死人閣活啥，講遐濟遐个啊，永遠的審判，這个代誌攏是基督道理的初學。所以咱閣看講，這嘛相當程度反映咱今仔日的信仰的彼個靈命的程度啦吼。伊講第一個就反悔來脫離死死的所行，佮信上帝。有時咱會拄著一寡基督徒，伊是咱需要逐工佇上帝面前來反省、來認罪。總是認罪了後，你可以放下了，因為你的罪已經佇耶穌基督內底來得著赦免。啊，所以佇彼个所在，咱向望是你認過的罪，不要一犯再犯，一直佇遐教教教，逐工的認罪反悔攏是仝款佇彼个所在。所以基督徒性命停留佇接受洗禮彼一工，這檢查是咱今仔的問題。我當時佇上帝佮眾人面前講，我欲接受耶穌基督，敢若你就已經領著畢業證書仝款。這就敢若親像最近啊，我咧主持一寡結婚式的時陣，攏欲勉勵這个新人講，婚姻的起頭是你誓約了後，你要往前走。所以頂禮拜咱夫婦團結咧聚會時陣，我有特別啊強調，相信恁的婚姻、恁的感情有夠額通好來啊面對人生一切挑戰。相信是一回事，接納是一回事。約翰福音1章12節講，既若相信接納伊的名的人，兩件事好像把它連在一起。實際上我感覺是無仝款的。咱結婚的時陣，這對青年知影，我相信阮的婚姻、阮的感情基礎有夠額。你相信按呢？總是你無一定有法通接納。佇逐工以後生活的中間，定定有彼種互相的衝突、互相的調整。所以婚姻是變做逐工互相接納的學習。佇耶穌基督的信仰內底嘛是仝款。你相信一回事，所以我欲接納上帝旨意，愛搬過我家己意願的時陣，這是每天的征戰。所以咱佇彼個觀點，毋通一日敢敢若仝款的代誌佇遐反省咧後悔。啊，講我信上帝，總是你都沒有改嘛，悔而不改。所以保羅佇啊，這个啊1章17節講講福音的關聯，佇福音內底，上帝的公義欲教示咱，欲催迫咱對神到佇信。信仰是一個里程，而不是一個點。佇彼个所在，你信以後向前來邁進。第二，對外在禮儀吹毛求疵啊，就真濟人會問講，欸，我感覺人浸信會規身軀浸落去，敢若較有效。啊啊啊！長老會講滴水禮，敢若較較無彼落。這外在的儀式，對對對信仰來講，並無遐爾重要。咱講按手啊，啥物人按手，我都愛一定愛愛愛長老佮佮佮佮佮牧師來按手。無按手有足濟禮數佇這个聖經內底，所以這毋是真重要的代誌。教會禮儀重要是佇伊內在意義，毋是外在按怎來實行。你若敢若去計較講，我欲欲執行這个聖禮典，欲執行這個，都愛按怎做，按怎做，按怎做，這是另外一種的律法主義啊。上帝看重的是每一个、這个、這个對咱本身內在意義，這是重要。所以希伯來書作者講，恁去咧辯論啥禮儀的方面，這个是基督道理的初學，這个可以放在後面的，往前來邁進。第三對佇講啊，這个啊，恁講啊，死人復活，對咱真好奇啦。上帝予我肉體敗壞了，伊欲賞賜我一个啥物體，咱攏有彼个好奇佇咧。所以咱無，咱猶未經驗著，咱猶未看見。啊，所以佇彼个所在咧辯論講啊，我認為是愛按呢，就是愛按呢，嘛毋是真有意義的代誌。保羅敢若講講講，恁佇信心的內底相信一項代誌。死人若無復活，恁今仔日信信的攏是白白信的。你愛相信有死人復活，上帝欲人肉體復活，啥物款的體不在，不需要在你的啊，這个這个抗勝內底。伊講你若敢若這个信仰，予你敢若有一個倚靠，有一个一个啊，佇世間成做一个啊心靈的的的寄託，你是眾人中第一可憐的。復活是咱信仰的核心。佇主耶穌基督，我欲得著永遠的活命。你要憑著信心去接受這項代誌。所以啊，希伯來書十一講，信就是對所向望的代誌有有把握，對猶未看見的代誌，你有確據。所以咱今仔日去討論講啊，復活的體是啥物款？啊，永遠的，咱愛去面對永遠的的審判。這个咱逐个攏愛去去面對這个。總是你無需要佇彼个所在，佇彼个觀點，你猶未經驗到，你猶未啊接受著的。來佇彼个所在浪費時間。對救贖咱的主，你要有堅定的信心。所以六項所謂基督道理的開端，分做三部分。第一部分是講福音的種子，佇你的心內的時陣，你要讓它繼續往上生長，莫佇一日間踅佇遐，佇你停留佇你洗禮彼一工，彼種的信心，你的信心愛繼續。第二，禮數毋是遐爾重要，所以咱看見基督啊，特別是新教、宗教改革了後，這基督教對禮儀的重視的程度，毋是親像啊天主教，抑是啊東方正教這方面去注重，因為外在儀式毋是遐爾重，重要的是內在彼種心內改變。第三部分就是你愛努力靠信心，目前啊好好來努力。啊，我真愛六章第三節，上帝若准，上帝若予我閣繼續佇世間，今年予我會通逐工按呢健康來生活，抑是講甚至我破病，上帝若准，我就是欲離開基督道理的開端，得進步到佇完全。上帝若准，請咱做伙按呢努力來拍拚。今仔日我特別用啊彼得後書的這個聖經節啊來做咱的宣調，也做咱今仔日的金句，就是咱盡力殷勤，得進步到完全。咱做伙來讀彼得後書第一章第五節到第八節。你有這，就愛閣加上，就愛閣按怎，就愛閣努力。咱做伙來讀，恁著盡力殷勤，佇恁的信加添好德，佇好德加添知識，佇知識加添準則，佇準則加添吞忍，佇吞忍加添敬虔，佇敬虔加添疼兄弟，佇疼兄弟加添疼眾人。因為恁若有這个到佇充滿，就欲予恁深知咱的主耶穌基督，袂致到貧惰無結實。後壁這句叫貧惰啦吼。咱佇若無得進步到完全，佇上帝的眼中，咱就是貧惰，也袂結果子。所以彼得後書伊一直講得往前進步吼，殷勤信好德，一直啊到佇疼眾人，親像上帝疼咱一樣。向望咱做伙努力，2024年南門教會得進步到完全，做伙來祈禱。天父，阮感謝你，予阮通過啊，阮年度的主題，閣一擺來思考。你愛阮啊，佇主耶穌基督內底結實滿滿。你無愛阮停留佇啊基督道理的開端。阮今仔日對保羅先生來學習著，伊是怎樣努力拍拚戰勝恐懼，就是向望來得著上帝你呼召阮上重要彼个榮光的勉勵，就是永遠的活命。主啊，阮向望當阮吐出最後一口氣的時，阮有彼个把握，有彼種的信心，佮保羅仝款講，我已經征戰好的征戰，已經盡跑走的道路，已經守牢所信的道理。但阮欲來領受上帝，你永遠欲予我彼个榮光的勉勵，這是阮對心內的祈禱佮期待，祈禱靠耶穌基督的聖名，阿們。請三甲來吟回應的詩，聖詩594首。我心免猶豫，594首，請咱起立。我心免猶豫，主是小我，天父的主權是穩固我，我若變說困境，哪裡會走？求主那的春來，動員我的。濟。啊，煞者咱有一个表彰的仪式吼，名誉長老的表彰仪式，請時間交予張牧師。啊，咱親像一個世代啦吼，啊，羅宏書長老佮我是仝一個世代的人吼。啊，真正今仔日有一個信仰傳承的意味吼，啊，也特別。啊，較爾啊，羅長老伊會小可介紹伊佮南門教會關係。啊，我知影伊為啊，伊是初中抑高中就來遮，初中、高中吼，為高中十幾歲囡仔啊，佇咱的教會貢獻半世紀以上，啊，做過當時一任3年吼，啊，兩任的執事，31年的長老，啊，教會改建啊，各方面啊，伊付出真濟貢獻吼，啊，所以啊。長老教會長老牧師攏有屆齡退休的規定吼，啊，雖然猶閣真少年，毋過法規的規定就是按呢，啊，特別到這個年歲啊，就愛退休，啊，所以伊佇舊年啊滿70歲啊退休，總是咱啊真向望啊，一方面向望這種信仰的傳承對咱年輕的一代會通有起一些作用。所以咱伊退休了後，啊，咱選出新的長老，啊，佇舊年11月12，啊，小會佇彼个所在，啊，來就是聘請伊繼續用伊的才能，啊，伊對啊南門教會疼來關心咱，啊，南門教會也聘伊做咱的名譽長老吼。啊，名譽長老佇咱的法規內底是啊，佇小會內底啊，伊無投票權，總是啊小會。各方面會通對伊來請教吼。啊，咱教會目前也啊，佇咱中間也閣有兩位名譽長老吼，啊，陳進忠長老啊，以及啊蔡正和名譽長老。啊，咱這第三位的名譽長老就是賴宏旭。今日我先真榮幸代表教會吼，啊，用一個真簡單的這個啊獎牌啦吼，啊來予伊做紀念吼。啊，這個決定寫講感謝羅宏秀長老一生奉獻佇本會啊，功績顯著啊，特別聘請做本堂的名譽長老，忠心管家，鞠躬盡瘁，貢獻卓著，榮神益人。啊，這咱教會佮代表，拜託啊，羅羅長老。真濟長老娘佇背後共伊 support 共支持嘛，無按拜託啊啊也真濟長老娘來頭前啊，咱來用咱上少年的執事啊，代表信仰的傳承吼啊，一路啊來送一個花，予嘿嘿來來予予雅珍姐吼。有一個節省時間吼，較定咱若有欲翕相，咱才閣來翕相。下面的時間，我就請羅長老來分享伊佮南門教會這個過去這個關係吼。啊，劉兄姐，大家平安。我15歲是來台北讀建中，來南門做禮拜。到今已經超過55年久，是一段真久長的時間。時間究竟是啥物？有人講時間是財寶，因為時間確實予咱趁真濟錢。有人講時間是賊仔，嘛對，因為咱的青春攏予時間偷摕去。有人講時間是歹朋友，這個過絕對無閣轉來啊。但我深深的感受，時間是上帝賜予咱上蓋好的朋禮物，吼，上好的禮物。一日24點鐘，逐家攏講道，對出世做嬰仔，到一目年久變老人，這中間時間看咱家己按怎安排，按怎用。這中間上帝賜予咱有真濟親人朋友。有工作，有快樂，有歡喜，有憂傷。啊，真感謝主！啊，我佇南門，我的人生佇南門的日子攏真精彩。我規張 PowerPoint 予大家閣回顧一下。哦，傷要緊吼，這咱不是很清楚啦吼。對正爿胡忠信、胡忠陽、楊約白，就是約西的弟弟。過來賴鴻恩，我的弟弟，過來是我。上倒爿是許長榮，已經做牧師。這就是我15歲來南門教會時，第一年的過年，彼陣要穿新衣、穿新鞋，吼啊，猶閣烏白的年代，吼，大家攏真青春，吼，好，下一張啊。彼陣青年團契嘛真活潑，吼。對正爿許長生。過來陳正光吼是教會上緣投的吼，啊上倒爿上䆀彼个是我吼。彼陣總會有舉辦，阿公阿嬤遊台北，總會統計嘉義以南、嘉義、台南、高雄、屏東，80%的阿公阿嬤沒有來過台北，所以阮去遐共𪜶幫忙，真歡喜。我向望總會繼續幫、繼續舉辦，阿公阿嬤遊紐約、遊巴黎，我一定去參加。聖誕節演戲是一定的吼，逐年攏有。我做醫生第一張的，拄提著醫師執照，就來南門教會幼稚園共𪜶體檢。18歲做主日學的老師。這張真重要，可惜小可霧霧吼。天下第一班，一班有二十幾個，敢若一年級二十幾個吼。咱看右邊，這第一排的右邊第一個，頭髮長長的那個姑娘，請問大家認得出來嗎？賴明恩，賴明恩一年級的樣子。過來是白佑謙，過來是郭崇信。後排右邊是陳宗寧，過來林秋心。中彼個388彼個就是我，我的邊仔上媠彼個就是蔡長老，是陳進忠長老的媽媽。後來天下第一班變做天龍八部吼，咱知影佇教會攏有真好的服侍，是咱教會的支柱。所以我對主日學一年級共𪜶看到大漢，我嘛真光榮。後來我升級升級來做少年團契的輔導，彼陣我有拜託順典啊、明恩、榮榮，閣一個黃宣宇來幫忙。彼陣有三十幾個，真鬧熱吼。少年團契就較好耍吼。中這位是楊嘉欣，吼，這馬咱的執事，笑甲歡喜甲，伊手提一張紙寫字，吼，大家可能看無吼，寫肚子太大。右邊這個是聖雄的公主，是趙世光，伊一直笑一直笑，攏無寫字。彼陣就是少年團契，佮爸爸做伙佇爸爸節，阮請𪜶來。出問題共𪜶問，沒有標準答案。比如說一斤米偌濟錢，爸爸凊彩講講咧啊，囡仔嘛凊彩講，最接近或者一樣就是得分。啊，那個楊約西，請問你今年啊最大的煩惱是什麼？結果約西佮伊的查某囝攏寫肚子太大。啊，趙世光攏毋知𪜶爸爸有煩惱吼。爸爸的筆摕到椅仔頂，你愛共爸爸的筆摕轉去，看你有認得爸爸的筆無？嘉欣徛佇後壁笑甲伊第一个就共約西的筆摕去啊。但是咱看坐佇上倒爿，一直咧笑，這個是聖雄，彼陣嘛真少年吼。伊咧笑，笑講𪜶囝第一个就共別人的筆提走啊，所以賰咧佇遐咧揣無𪜶爸爸的筆吼，所以結果當然啊，最佳拍檔就是約瑟佮嘉欣啊，太遜了吼，趙世聖雄佮趙世光哦，媒體都答錯吼，但是真好耍，彼陣逐家攏真少年，我蔡長老嘛佇內底，後來閣升格帶青年團契，青年團契真正是這馬咱教會的中堅吼，中這幾位啊，張慧儀啊、倪振雅、賴明恩吼，攏已經足重要。這陣張牧師就出現啊，吼，頭前張牧師、牧師娘佮張以琪，袂認得啊，小認一下吼。若欲共討這个照片，一張1萬箍吼。張牧師拄才有講，1988來咱教會啊，封牧就任吼，所以真重要。所以小會員，這第一擺我佮阮爸爸徛佇遮翕相吼，我佇足歹記的啦吼，我佇遮，阮爸爸佇遮吼，賰咧可能大家家己看吼。封牧當然聖歌隊上重要，大家練習唱甲真好聽，這看袂清楚，但是仔細看，敢若一个人咧看指揮，無人咧看指揮，這是咱聖年咱的聖歌隊的特長。後面最後一排右邊第四個是我，只有一個人看指揮，就是我。吼，因為我做過指揮，足愛人看，啊，都無人欲看。吼，這是聖誕節，吼，聖歌隊佮少年團契唱歌，我指揮。彼陣少年團契三十幾個人，足鬧熱。吼，後來我嘛有參加幾仔年的夫婦團契，有機會佮我的爸爸媽媽做伙唱歌。吼，這个是我，這个阮爸爸，這個阮媽媽。吼，啊，看就知影𪜶嘛無咧看指揮。吼，干焦我，啊，我後壁的江順雄，第二排上正邊是董惠美老師，阮三个咧看指揮。咱看上後壁倒邊張牧師嘛無看指揮，吼，這是很好的示範，吼。聖誕節無做無演戲，就愛做導演，所以這就是彼陣真濟人，這是張慧儀，𪜶演一个教會欲獻堂，就揣全世界上𠢕畫圖的人，畫100圖欲獻獻予上帝。是耶穌，耶穌喜愛一切小孩，所以耶穌佇中邊仔囡仔𨑨迌，白白胖胖很可愛。但是張慧儀佇明仔載欲獻堂，永遠睏袂起來看，哇！一個人咧佇遐烏白畫，這全世界上𠢕畫圖的人畫圖是啥會使烏白共畫？喂，結果那個人挖過來，慧儀驚一个，是耶穌本身來改這幅圖，改啥物？耶穌喜愛一切小孩，是無論紅黃黑白棕，都是耶穌的寶貝，毋是干焦白白胖胖。所以囡仔就是對正邊頭前吼，啊，碩倫啊，匡正、怡如拄才送花吼，真真啊佮志賢，後面就是彼个教會長老吼。1992年，就是拄才牧師講，我39歲，參江天章長老仝年受選就任做長老。我看兩个人攏無笑容，吼，攏無笑，因為壓力真大。這是第一，我第一擺小會的照片，吼，我小念一下，念名就好，吼。正邊開始張麗淑、李菊柱、啊廖照美、陳金定、吳牧師、牧師娘、廖建基長老、長老娘、啊彭敏榮，後壁正邊是我，啊約瑟天將、啊陳振中啊佮蔡正和，後壁已經有三个是名譽長老吼。時間過得真緊吼，啊這是舊年的小會吼，我看比以前的小會較老，真正老足濟呢，彼陣較少年吼。啊，賰我參蔡正和佇遮做啊名譽長老吼。做長老司會真重要，特別是有慶典的時，真有壓力吼。我定定講，我逐擺司會攏有壓力，因為上帝攏有咧看。咱看這張圖，鋼琴的面頂，彼是真的，真正三个人。但是鋼琴的反射看得較清楚，應該有看有啦吼。所以我定定講，阮佇遮司會，上帝攏有咧看。咱人咧看霧霧無明，上帝咧看是清清楚楚。所以做長老攏愛有壓力。捧杯真重要，我對黑髮捧佮白髮，對三樓捧佮二樓，對少年捧佮老。咱的聖歌隊有一陣時間青黃不接，收歹。我去做顧問，一做19年，啊，真歡喜有機會，彼陣就參索倫利安，本來佮爸爸媽媽，這馬佮囝查某囝做伙唱歌，但是愛感謝是中這四個黑衣人，吼，何淑娟、林秋心、王依婷、陳曉文，由他們指揮，啊，司琴，攏無停的奉獻。咱的聖歌隊愈來愈好。聖誕節無表演嘛，無做導演，啊嘛搶欲上台吼。啊，正爿開始是陳進進忠啊，李甘雄我四牧師，啊邊仔兩個少年的就竄出來了吼。是石博剛佮賴碩倫，無𪜶兩個，阮的聲大概歹聽吼。唱是小小城市伯利恆。年度的全教會靈修會是咱南門教會的大代誌，吼啊，逐家攏真歡喜。這年因為這足細，逐家看無啥有，但是這年足鬧熱吼，若會記得。彼陣是去花蓮3天2夜，為著按呢，江長老、長老娘啊，我啊賴明恩啊，佮賴世珍，阮特別提前先去看一擺，去蹛一暝，路攏看好。啊，因為彼陣傷本，彼陣欲去花蓮傷本，所以彼年無收費，沒有報名費，逐家攏來參加。逐日佇大廳下一個箱仔，奉獻箱，寫講今仔日欲食飯，欲創啥，逐家愛偌濟錢，自己奉獻。結果3天以後，非常高興的回來，錢拄拄仔好，這真正感謝主，敢若食嗎哪。傷濟嘛會派去，啊，逐家攏參加，有錢無錢，真快樂吼。啊，這是去阿里山佇鐵路上一起照相吼。彼陣神木猶未轉去，彼年來記得咱請文山教會好像也有20幾個人一起來參加。這是張牧師帶隊吼。張牧師是佇這個這個是無？啊，我佇遮吼，當然索倫利亞。真濟人，這攏真好的回憶吼。這是最後一擺，咱佇武漢肺炎以前，2019年，也是順便主辦，咱請彼個啊蔡茂堂牧師來共咱做靈修吼，非常的鬧熱。我記得彼暗索倫佇遐演一寡遐有的無的，我袂記得啊。反正我們得到第一名吼。老大人。徛咧無願去，坐咧就哈氣，倒咧閣睏袂去。但是出去行行咧，逐家真歡喜。啊，當然阿憲無算啦吼，阿憲是阮叫去翕相，伊無算老大人吼，賰咧攏老大人。做長老愛參加人的結婚典禮真濟，嘛愛做司會吼司儀，以外呢，愛閣做司機。這是阮淵泰佮朱明岱結婚，我做伊新郎新娘車的司機，當然是我那輛破車啦。啊，阮兜攏出來呢，阮爸爸、阮媽媽、阮姐姐、姐姐查某囝，我、雅金、麗安，全家總動員。真歡喜，但是今仔日伊無來吼，到這馬猶未共我多謝，嘿，做長老袂使期待人的多謝吼。這是明恩佮亞英的結婚典禮，啊嘛真趣味。做司會以外，明恩寫一張紙，伊欲共伊媽媽講的話，叫我替伊念。啊，明恩坐佇遮，伊媽媽坐佇遮，毋敢講，啊，就叫我替伊念，念甲真感動。明恩的媽媽目屎一直流，一直流。咱知明恩的媽媽真細漢，明恩大概4歲左右吧。爸爸過身，所以攏媽媽帶榮榮、明恩、寧、寧寧、明恩、榮榮長大，所以明恩感受真深。所以彼日明恩結婚典禮，目眶嘛紅甲吼。當然真濟活動啦吼，大家看吼，這是張牧師、牧師娘張以琪，啊，中我佮雅珍啊，佮張慧儀，張慧儀後壁彼个冷褲，彼个就是賴明恩。這馬毋免冷褲啊吼，這馬褲攏穿袂牢，腹肚太大了吼，我叫他要小一點吼。啊，這去苗栗挽甘蔗吼，張江長老、廖長老我。啊，素倫佮素倫佮麗安，頭前這三位就是怡如、怡安、怡心。四牧師的時，咱有去南門口，南南昌街啊義賣，賣上好的竟然是吳中一長老的查某囝胡永珍佮胡永琪，啊寫拿阿方舟，我毋知看有無？我毋知影挪亞方舟佮太陽眼鏡有什麼關係？但是就是賣了了呢，吼，誠𠢕賣，我無愛買嘛買八支吼，啊，轉去攏毋知彼佇佗，我都毋捌掛目鏡呢，吼，足𠢕賣吼，就是咱南門教會的生活。啊，2005年，四牧師共我講，咱的成人主日學吼，是毋是愛重新再來？所以我打第一炮，就是我用過上帝的傑作啊，人體，我嘛看無，人體密碼解析吼，講15講，若有人會記得吼，彼陣真正足好，參加的人攏六十幾个、七十幾个、八十幾个，甚至捌到100個吼。所以彼陣成人主日學真鬧熱，所以廖教美長老就共我講，按呢無公道，嘛愛來雙連團契。所以我佇雙連團契每年的父親節或母親節，攏會來共𪜶講故事，啊，攏真相好。運動會是咱的特色，吼，這個多謝吳中明長老，吼，吳中明長老逐年攏攏伊咧安排，吼。啊，這年落大雨。佇真理大學，所以咱會當入去室內，室內吼，室內啦，還可以100米比賽吼，毋知是毋是真正100公尺，我毋知影吼。啊，這拔河吼，頭前我啊佮素倫，啊雅金、盛宏，啊閣四牧師娘，攏阮這隊的哦，啊閣王公亮長老吼，阮是綠色綠色執政足有力的。所以較久都都毋知按怎吼，阮勇奪第四名吼，因為彼年有四隊比賽吼，阮綠色勇奪第四名。啊，這張吼若無翕相，我實在毋相信啦吼。這講我咧跳遠吼，看怎麼看都不像吼，不是跳遠，是跳不遠吼。打籃球肉跤弄咧倒佇遐吼，但是我較傷心的毋是頭殼疼。是有兩個醫生在場，一個是手叉腰，徛佇中，彼個叫做施養性，好朋友；一個正爿穿白衫頭低低的，那個叫做賴碩倫。兩個醫生佇遐攏無欲插我，吼，這是較傷心。乒乓愛多謝寶賽執事，逐年攏舉辦，足濟人參加。我拍乒乓姿勢真濟，吼。唯一的共同點就是看不到球，打不到球，吼。網球愛多謝聖雄執事，逐年舉辦箍人，啊，這年因為碩倫婉平佮我的寶貝孫吼，那個君瑞有來，所以阮做伙翕相。我逐年攏負責頒頒獎，上蓋好，因為不管第一名、第二名、上尾名，攏總獎品都一樣。啊，毋是今年一樣，20年來聖雄準備的獎品通通一樣。20年吼，可能伊咧賣彼款網球佮運動襪。咱總會活動，咱嘛參加真濟。這是馬偕來台灣135週年，聖火傳遞愛。吼，啊，228手牽手護台灣，阮分配佇新莊47.5公里，啊，全家總動員。四牧師定定講，教會有來就好，獨居無要緊。確實，獨居了，落去地下室都有愛餐通食。吼，這是彼陣張牧師娘轉來，啊，四牧師娘，阮佇遮做伙翕相。無牧師娘嘛是會使翕甲食甲歡喜，佮做伙翕相。𪜶有一個大姐大，美容這箍咧，逐家攏圍過來。當然，廖長老嘛重要。所以我佇南門教會日誌就像這張，心中真歡喜，一直笑，一直笑，笑聲根本都袂記得了了啊，就是真歡喜。舊年就是70歲，我醫生做45年，啊，衛福部、中華民國醫師公會、台北市政府、台北市醫師公會攏頒一個東西，45歲啊，資深。我四十五年的醫生，感謝主有得到醫師最高榮譽，吼，台灣醫療典範獎。我若做老師四十五年，啊呀，感謝主得到老師的最高榮譽師鐸獎。但是我無佮馬英九握手，伊共我認，伊手伸足長的，我伊共我認。蔡英文我有佮伊握手。不但握手，要證明一下，我閣牽伊的手，吼，這個大小姐不容易牽伊的手，好像只有我。不過伊笑甲歡喜，佮應該袂共我告才對啦，吼。但是這攏無重要，那個不重要。對我人生印象上深、影響上大是這張證書。內病，我大學5年級彼陣。對手去樂山療養院，想講看覓仔咧。逐家若早去，只有四個字：活欲驚死。共伊講話，實在很可憐吼，目睭按呢閉袂緊，一蕊無去，啊眉毛攏無去，啊流血流滴。欲共伊握手，手伸出來，伊指頭仔減一指，啊兩个指頭尾嘛無去啊，啊攏攏澹澹流血。做伙食飯，閣較驚，一直噴噴喙瀾。第一日轉去，決定無愛去啊！啊，愛有理由，想講腹肚疼，醫生上後講腹肚疼，這個理由沒有人相信。講袂記得，醫生哪會使袂記得？講有代誌，啊，你都已經報名一禮拜，哪會使有代誌？所以第二天勉勉強強閣去，結果宣教師共我介紹遐个患者，這个以前是老師，這个以前是醫生，這个以前是教會長老。我心心中切一个，真正，𪜶本來是社會中堅，破病去佇樂山，有一日咱嘛有可能，所以就忍耐下去。一禮拜後，宣教師頒這个成績優良證書予我，伊共我講：羅宏熙，這毋是你有偌𠢕，是因為你真有疼心。做醫生毋是你有偌𠢕，是你愛真有疼心。1962年，我9歲時，阮全家吼，爸爸媽媽、我姐姐、我弟弟妹妹，上了浸信會的英文報紙，所以我9歲就上報紙啊。阮爸爸講的話仝款，欲得著拯救，毋是你有偌𠢕，是你愛真有疼心。啊，阮爸爸真毋甘無70歲，所以袂當做名譽長老。但是感謝張牧師吼，佇70歲時，共伊頒發一張榮譽長老、榮譽長老吼，這是可能南門教會唯一的荣誉长老。阮爸爸予我的身教言教真濟，共我傳承吼。阮爸爸是第三代的基督徒吼，啊，我是第四代吼。彼陣大家攏真少年啊。阮爸爸的阿公就是第一代，𪜶爸爸第二代、第三代，我第四代，伊攏有交代我的傳承。佇美國的時，聖誕節人咧跳舞，啊，亞真攏無愛共我，無愛插我，所以我就摸阮囝吼，就是碩倫抱著吼，抱著跳舞很快樂。2013年，碩倫做執事已經超過10年，彼日我嘛真歡喜，但是我已經看無是我抱他，還是他抱我，阮兩个嘛會互相溝通傳承。啊，這是我70歲，舊年70歲生日，全家吼，我的囝兩个，我參亞真的囝兩个，碩倫佮麗安，啊，閣三個孫仔，啊，雲溪、之佑、啊，君瑞，攏佇南門教會受洗禮，所以已經第五代、第六代，阮厝到第六代，啊，佇南門洗禮，永遠是南門人吼。但南門教會閣較大，可能有七代、八代。啊，感謝主，向望祝福咱到萬世代，啊，看到遮吼。所以我那個燈光開一下。我70年久的人生吼，有55年是佇南門，佇南門教會佮大家做伙大漢，互相照顧，哪來哪疼主，啊，信仰哪堅固，所以確實。時間，我會感覺，就是上帝賜予咱上蓋好的禮物，但是愛好好把握，好好把握，因為時間是暫時，咱所有的故事，咱的記憶，佇神向望仁愛內面，才是永久。所以詩篇27篇第四節按呢講，有一項事，我捌對耶和華求，我猶原志意愛得著，就是一世人徛起耶和華的厝，看伊的榮光，數念伊的殿。南門教會就是耶和華的厝，我真正意愛，也向望會通佇上帝的殿南門教會繼續佮大家做禮拜敬拜上帝。閣再55年久，彼時陣請大家閣來聽我講一擺。啊，最後欲向張牧師、小會所有的兄弟說多謝，說一聲對心底發出深深的多謝，謝謝。多謝，咱這擺舉行奉獻。奉獻詩歌，請咱起立。謝。啊，咱這馬吼欲隨時來繼續開和會吼。啊，時間袂真長，請逐家這馬先提出這本吼，彼个和會手冊。我書記先來宣布人數、成會人數，啊，再來時間交予議長。咱看和會手冊第二面吼，有一个書記點名的部分。啊，咱今仔日籍在人在吼，籍在人在295名，295名，咱來扣除不可抗力吼，不可抗力有就是講出國抑是彼个住院出是彼个生病的吼，扣掉25名，所以啊270名，270名，咱愛有過半出席吼，啊270名的過半就是135，啊咱下下跤今仔日下跤點名已經有到143名，所以咱已經成會吼，啊請咱這擺共時間交予議長張牧師。啊，多謝咱啊小的書記。啊，我欲開始以前，我小介紹一下吼。咱教會啊，揣真久啊，今仔日啊，咱有揣著彼个清潔的阿姨吼，蔡秀菊，請你徛出來較頭前，予逐家小看一下好無？吼，清潔阿姨吼，蔡秀菊姐妹吼，多謝伊啊，咱伊一月開始啊來報到咱教會清潔的工課，多謝。有我愛介紹的人無？若無，咱祈禱，咱來開始今仔日和會吼。天父，阮感謝你，予阮今仔日啊會通啊，佇這个新年頭、舊年尾，逐家做伙佇這个所在來敬拜，也會通有機會聽見烏克蘭的情形，知影阮是偌爾仔幸福。阮也為著啊，佇戰亂地區的這兄弟姊妹來祈禱。今日阮也特別啊來啊表揚啊，為著感謝致敬，阮啊賴宏煦長老五十幾年久佇這个教會一切貢獻，也誠做阮眾人會通啊來跟綴啊這種的模範。今仔日阮佇遮欲來召開2024定期的會員大會，願上帝神繼續來扶持幫助阮，予阮真正照阮今年的標題努力致進步到完全，同心將這个啊和會仰望佇你的同在，祈禱靠耶穌的名來求，阿們。就是咱逐家，咱短短時間內底，我想啊，如果需要報告吼，請咱啊真緊啊來到頭前吼，先叫我們啊翻開和會手冊的第一頁的啊後面吼啊事工報告以前啊，咱已經成會了啊，這時咱先請檢校委員啊陳培豪抑是博發啊來共咱報告𪜶今年代表會友啊檢校的情形啊。啊，下面各事工小組的人，請小可注意一下吼，兩面來愛上台的時陣節省一些時間，就往前面坐吼。2023年檢校委員，我是陳培和。牧師各位長老執事，各位兄姊，大家平安。平安。2023年的這个校簿吼，攏總有檢查清楚啦。所有的這个數字攏正確，吼。但是彼个存款的彼个簿仔吼，猶未整理好，所以另工我會閣共對予清楚。啊，以上報告，謝謝。多謝，啊，咱多謝啊，陳律師佮彼个啊，博華兄𪜶的辛苦吼。好，下面咱各小小會抑是各事工小報告，請咱盡量欲報告的人一个頭前。我先請咱逐家掀開第14頁吼，啊，我小可來報告咱的教勢情形吼。啊，我主要欲一百第14頁吼，我想啊，感謝上帝，咱舊年有小可進步啦吼。咱看彼个欄位的最下面吼，啊，我佮舊年咱的和會手冊來比較吼。咱舊年第一場華語禮拜出席平均是41個，啊，咱今年啊前年啦吼，啊舊年就變做47個吼，所以咱第一場的禮拜有小可增加。啊，第二場禮拜佇前年是126個，啊，第二場禮拜咱舊年有達到157個，這也有小可增加。啊，賰的啊，兒童主日學舊年13個，今年28個，哦，這倍數成長吼。咱真感謝兒童主日學啊的辛苦，他們去年啊到28個吼。啊，少年團契有時有增加吼，舊年14個，今年16個吼。啊，青年團契共款10個10個，基石團契加油！你們去年前年10個人，去年變成9個人吼，所以減少。啊，磐石團契為11個增加13個吼，都不多啦吼。少年團契42個變做45，婦女團契18個變做21個，啊，雅音18個變19個。長青樂活48人參加，這都一樣吼。啊，大衛包身本來8個，這馬9個。啊，查經祈禱會為27個變30個，這些都有進步吼，都有進步。啊，手機班35到39，所以呢，大概啊，整體來說，我們2023年稍稍的進步了吼。啊，毋咱今年繼續啊，來努力。這個是我們教室教師情形啊啊，我們也很啊惋惜有一些離開哈安息，在去年安息的人，然後匯集這些情況，予咱大概小可知影一下。下面咱請小會來報告哈。啊，請咱看第17面小會部分吼，我是小會議長。咱這馬，咱我是小會書記吳中長老吼。咱這馬議有一位牧師佮九個長老吼，這是咱的小會吼。啊，小會重要的記事攏佇這個十七面開始，這個後面，請咱一定愛共這本提轉去看，因為我定佇拄教會拄著有會友講，欸啊，小會是咧創啥？咱攏無予我知影呢吼，啊，咱無咧公布。我講小會重要的代誌攏會公布佇週報。伊講我都無咧看週報啊，啊我嘛無毋捌提週報，嘛無咧看週報。這馬足濟少年攏看對手機看週報吼，啊結果嘛無咧看按呢啦，吼。所以有共咱整理佇這個所在，舊年重要的小會的辦理的事項，請咱一定關心教會，就是看這個小會佮長執會這个記事吼，就知影咱一年中是咧做啥物代誌吼。啊，第邊仔十六面，邊仔十六面這個部分就是咱教會事工各團各各國事工的負責人佮代議長老，這個嘛是咱教會組織內底真重要，請咱逐家攏關心吼。啊，這本來提轉去看。好，以上小會報告。 Okay. 啊，小會順手啊，共逐家報告，今年當然24年上重要一個代誌，就是咱愛聘一位主任牧師吼，因為這個張牧師有教任的關係吼，啊嘛屆齡吼，所以咱今年上重要代誌，這馬已經攏咧進行，請逐家放心。啊，若有開始這個募調吼，會陸續啊各位報告吼，聘牧的代誌，多謝。好，關於小會啊，親像啊吳長長老講的，請咱這本提轉去，你有機會好好看。當然，你這馬現場欲去提出啥物款的問題，可能有點困難。毋過咱教會攏是真 open 的吼，所以你今仔日提轉去看看，有啥物疑問，下個禮拜直接來揣我、揣小會書記都可以吼。我們能夠更詳細。啊，這本實在是心血的結晶啦吼，各個團契啊，特別咱的幹事，差不多啊，這兩三個禮拜攏加班，一直咧整理這个物件吼，整理出來，所以是真，予咱這個大家庭大細項代誌攏記佇懸頂，請咱家己轉去一定啊，回去看一看啊，知道我們教會啊這個大家庭的一些事情。欸，彼個啊長執會書記毋知佇遮無？梁家宏，家宏有交代人嗎？啊，咱來看20頁好無？彼個長執會是我代替伊報告一下吼。咱的編制吼，長老有九個，執事十五個吼。啊，但是咱這馬執事現主時才13個吼，有欠兩名啊，欠兩名吼。啊，這個當然是陸續會補選啊，吼，咱吼咱啊長執會記事，請咱家己看。 OK，啊，咱教會規个組織啊，你若掀開長執會吼，20頁的所在吼，伊的記事，咱今年教會為著欲推展一些事工，有分做傳道、教育、禮拜、總務、關懷、服務、財務、社區宣教以及研發，啊，這就是欲推動事工的啊，也一寡組長也是會友兄弟姊妹，佇這个啊組內底啊，向望咱會通共事工推動了閣較好勢吼。所以長執會啊，咱啊開開開幾仔擺會議吼，所以咱看見若有啥物問題啊，會通隨時提出來吼。好，過落去中中秋會報告了，咱請佗一組愛來報告，請趕緊直接毋免我點名啦吼，直接過來好無？啊，主任，請您主任，有無？欸，各組哦，各組報報報告喲，咱咱各組有需要報告的所在講一下好無？對，兄弟平安啊！傳道組的的重要的意思佇27佮28面啊，請逐家啊看啊，若有隨時有啥物欲建議啊，好的意見啊，會使吼，予我知一下無要緊，多謝。傳道組吼，咱啊主主力攏佇這部分吼，啊，彼个啊，閣落去教育組，今年是賴明安，請你起來一下吼，啊，我們知道要找誰了吼。啊，教育組佇29頁的所在吼，咱看頭先啊賴長老咧報告有真濟這个運動活動，也是這个主日學啊。啊，彼獎助學金頂。各位平安吼，啊，今年真榮幸會當接賴洪書長老啊來來擔任教育組的組長吼。啊，咱教育組主要是咱的主日學啊青少年團契。啊，咱教會的傳統，咱拄才有看賴長老的分享吼，咱嘛有運動會吼。啊，今年咱會繼續舉辦吼。嘛啊有可能啦，因為青少年講𪜶較愛拍籃球，吼，所以嘛佇準備講，咱可能會來辦一个籃球比賽。啊，若年紀比較大，咱來。哦，比賽看是三分球還是罰球吼，啊，這個還在計劃當中啦哈，啊，嘿，就以啊，閣教育組閣有一個獎學金吼，一起講還是？哦，獎學金算。咱有一個獎學金的報告吼，啊，獎學金是咱教會內底吼，我們設立獎學金委員會，啊，是咱教育組的幾個成員吼，啊，咱佇每一年的母親節啊，佮感恩節吼，會獎勵我們教會裡面各團契主日學少系青系優秀的子弟，啊，另外咱有助學金吼，是幫助我們教會裡面那個比較需要幫助的子弟吼，這這兩個部分。啊，咱教育組今年獎學金的部分吼，今年今年吼，咱的攏咱的今年的特別奉獻收入吼是11萬，在66頁吼。咱第三項2023年獎學金收支報告吼，咱今年的收入是111,200元吼，但是咱的支出吼，包括獎學金佮助學金是155,700吼，所以有點入不敷出吼。啊，咱一年有兩擺對獎學金的奉獻吼，啊，請咱大家會當來支持吼。以上。多謝。吼，啊，伊報告啊，教育佮獎學金的部分吼，咱來鼓勵咱教會彼落。好，閣落去禮拜組。啊，總務組請準準備一下吼。啊，禮拜組第三十面，三三十面吼，禮拜組我是組長吼。啊，禮拜組主要是相，佮禮拜主日禮拜，也是講有相關的這个組吼，的代代誌攏是佇禮拜組。咱上重要是禮拜組下跤有一個，這个咱舊年設的吼，就是聖樂小組的召集人，新的這个聖樂小組的，咱設彼个陳小文執事吼。啊，伊就是做咱這个這个位置，就是講，因為咱足咱各團體各各團體攏有攏攏攏有音樂的事工啦吼。彼个聖歌隊啊，青少年也有也有樂團吼，啊有敬拜團啊，雅音合唱團，所以愛需要有一個專門的職專門的這个懂音樂一個執事來做這個這個彼个召集人吼，就咱特別有這個事工吼，補充這這點。好，多謝。多謝咱的聖樂啊，這个禮拜組的彼落總務組吼，咱總務組真無閒吼，今年啊、舊年攏會真無閒吼。兄弟平安，總務組主要負責咱教會所有的硬體吼，佮設備吼，所以大家也是感覺佗位有需要改進的所在吼，會使盡量共阮總務組來交代吼，啊，阮會想辦法來改進，謝謝。呀，咱的教會已經二十幾年吼，所以陸陸續續很多事情。佇設備的更新，也是彼个啊，我換了順紲，拜託咱看31頁吼，因為最近彼个電力公司吼，電費一直欲起啦吼，啊，咱逐家攏去予罰錢，伊攏超過，特別是是啊，這個熱天的時啊，所以咱今年佇31頁的2024的第七項，咱欲共改改換契約，予予咱的容量可以使用更大。毋過我欲順煞拜託咱逐家，如果咱佇教會時陣可以節省，請我們盡量節約用電吼，能源吼。所以若看講啊無人佇遐電隨手關燈等等，才拜託咱逐家逐三三個配合。因為咱的電費這馬愈來愈貴吼，好來，請請閣落去彼個關懷組吼，彼個右遷今日出差吼。哦，好的，關懷組啊是白由欠長老啦，啊，今仔日我代替伊報告，啊，主要是過來今年的事工就是探訪讀冊會啊，佇啊佮大島啊，另外慈惠慈慈善的事工，啊，請逐家。若無客氣，你所捌的，無論是咱教會人，也毋是，𪜶真正有需要，啊，歡歡迎共阮講，啊，阮就像今仔日 Dr. 魯迪講的吼，教會愛勇起來，吼，啊，咱實際行動才會感動人。多謝。啊，關懷組吼，毋嘛咱關懷通做閣較特別佇疫情以後吼。好，服務組啊，咱多謝啊。王光亮以前攏服務組吼，啊，攏共咱拍真好的基礎吼。啊，今年是拜託啊，進光長老來負責服務組的工課。啊，服務組吼，過去彼個王光亮吼，長老吼，啊院長服務了誠好啦，所以大家攏對服務組期望誠濟按呢啦。啊，今年開始我接這服務組吼，𤆬咧等按呢啦，吼。啊，但是阮的組員攏比我較主動，吼，伊就講啊，組長你毋著愛小可出現者按呢啦，吼。啊，其實服務組就是講希望咱教會，予咱會當愈親密啦，送啥物禮品啦，啊啊，咱會當互相關懷一下。啊，特別這馬是咧準備講疫情經過吼，咱會當恢復彼個愛餐，吼，這個愛餐想欲辦啊，閣驚講逐个人去傳染著按呢，所以。這馬牧師有想一个改善辦法，就是講先插電啦，身體較健康的吼，先留佇遮逐家交陪一下，因為咱佇教會希望講逐个人會當愈親密，多謝大家，吼。 OK，好，多謝彼个彼个財務的牽領做伙好無？因為財務知影，咱先請社宣處的彼個吳吳中義長老來報告一下吼。這个社區宣教組，這个咱有濟濟兄弟攏有參加啦吼。這个是包括咱拜二上午的手機班，啊，佮拜四的長青樂活。咱向望大家會當閣繼續來報名來參加。另外就是有彼个師資班，啊，佮彼个志工的訓練，就是欲按怎去來幫忙這个長者急救等等。這咱真感謝咱葉執事來伊。一直咧共咱做這个相關的規劃，啊，佮開班，這攏一直咧進行當中。另外就是，閣有彼个烘焙班，烘焙班本來是每禮拜六个下晡時啦吼，這馬欲改做拜五下晡。這个也真感謝李李梅欣執事，啊，佮咱的彼个楊嘉欣執事，啊，今年又閣加兩位，就是李義新老師，啊，佮黃佳慧姐妹，這个落勾去寫無著，這个口頭共各位做一个報告。啊，真向望大家今年猶原會當。比較往年，因為這馬疫情有較已經有較鬆，所以真向望大家有緣會當來報名參加。以上報告。啊，烘焙班變做拜五吼，所以嘛較濟人來彼落來拜託研發咱少年的長老吼，施波剛啊，因為咱愛改進的所在真濟吼。來，大家平安吼。像賴長老講的，這馬我壓力足大的吼。啊，研發組的報告是佇37頁，吼，大家共伊看。啊，主要是咧研究教會的事工，啊，閣有發展。啊，親像教會中有啥物設備會當改善的代誌，啊，設備啊，親像疫情開始，咱有直播吼。啊，今年所欲做的事工，主要是欲予教會中的影音的設備的改善，啊，閣有音控投影的訓練。啊，另外閣有希望會當予教會閣較網路化啦，就是事工咧進行的時陣閣較有效率。吼，啊，若是有啥物想著的代誌，會當來揣我，抑是我的同工來反映，吼，阮來處理。好，按呢以上。多謝。咱看今仔日，因為咱的直播吼有關鍵有問題啊，所以咱今日不得已愛用腳架來佇這个所在。所以研發組這馬咧整合咱規个這音控啦吼，包括攝影機，就大概今年重點會共一寡遮影音的设备共更新用予好势吼，所以拢拜托𪜶较辛苦来彼落吼。好，咱下面来成人主日学吼。成人主日学啊，伫38面到43面，请大家家己看。啊，今日嘛，张牧师有讲，咱欲至到完全，就是继续学习，毋是讲领洗礼了后就结束，按呢真多谢啊！我不会再上来了，这是第三次。啊，来请咱今年的儿童主日学校长吼啊，永慧君永慧君校长哈，那他是我们去年成绩最好的，本来小朋友是三个，我们现在20几个人，倍数成长的一个团契哈啊，这些老师很辛苦，啊，伊是今年的校长哈，永校长你来报告。谢谢大家平安，我是尹慧君啊，我就用国语讲。那我们这个来讲话是，其实很希望那个小3岁到12岁的小朋友可以来我们4楼，我们是10点开始。那我们现在除了我之外，其实还有副校长易芬老师跟雅英老师。那很感谢各位老师的协助。那我们在今年的暑假夏令营也大概会在3、4月跟大家再做一下推广。那欢迎各位把小朋友带来我们教会，我们一起来让小朋友更认识主。感谢主。多谢。如果若有孙仔吼啊，小学阶段的各方面，向望咱教会这个团契会通予伊参加。咱来请少年团契的会长吼啊，信宏会长来报告一下少年团契，他们下个礼拜要到淡水马偕巡礼吼，所以会通招𪜶来彼落来。好，大家平安，我是少年团契的会长陈信宏。那大少契大致上内容都写在了合会手册上面，那请大家自行参阅。那有一点比较重要的是，我们将于2024年的暑假举办福音队。那么要前往的地点是嘉义中会光华长老教会。那么在那边与当地的儿童一起进行夏令营。那请弟兄姐妹为我们代祷。那谢谢大家。 OK，今年有福音队欲出去吼，所以欲去嘉义光华伫佗位呢？伫畚箕湖啦。畚箕湖遐很弱小的一个教会，我曾经去过，啊，欲去遐做福音队吼，啊，咱到时候好好的来跟他们那个敢支持一下。好，青年团契啊，来啊，刘以正会长哈，来报告青年团契。哎，我，好，大家好，我是青年团契的会长刘以正。然后我是那个我们青年团契聚会时间在每星期六的晚上7点半到9点半。然后主要的预定计划也写在合会手册上，那请大家有空的话可以仔细看。然后今年有一个比较重要的点是，对内的第六点，就是会透过会邀请教会内各领域的专业人士契友来加强我们青年团契大学生的一些理财或是法律界的专业能力。那我们也会透过我们青契的辅导怡如姐和博华哥，就是像各位就教会内有专业的契友们，就是想请他们来跟我们介绍你们的专业能力。所以之后如果有接受到邀请的话，可以请大家就是不吝啬来指教我们，谢谢大家。哎，时代变化真紧呢。以前阮青年团契拢咧讲欲怎么交女朋友，他们现在都在说要理财、要法律啊。我们以前都不敢跟女生讲话，都要讲那一些，现在是要做理财啊。来，我们请那个啊，基石团契哈。嗯，大家好，我是基石团契会长梁家伦。那我们基石团契主要就是出社会的一些青年、青壮年然后的聚会。那聚会内容大概都在我们的48、49，大家可以看一下。那今年主要有改变的就是我们周六的聚会改成隔周，然后周间我们也有那个聚会在就是礼拜二的晚上这样子。那周六聚会主要是会以查经为主，那周二聚会会就是以今年会以就是鼓励就是我们虽然出社会了，然后还是会去学一些新东西，然后跟大家来分享，就是学到的一些心得跟感想给大家这样。那欢迎有兴趣的会友可以一同来参加。那时间上就是稍微注意一下，可能就是看一下我们的周报跟季表这样子。谢谢。 Yeah，哎，基石团契哈，咱特别啊，然后刚出社会，请来参加了哈，拜拜二佮拜六哈，隔周啊，我们请敬拜团。大家平安，我是敬拜团的团长胡匡瑞。那我们的资料都在50跟51页。那我这边简单跟大家报告一下，我们从去年开始已经有聘请很多专业的老师来帮助我们去做音乐的培训，包括这个乐手跟歌手，还有音控的训练，那还有一些练团啊，或者是编曲等等等。那也因为这样子专业化的训练的关系，我们在去年有做第一次的对外的公演。那未来我们也希望这个公演可以定期化啦，就是每一年都办一次。那2024年的事工，我们会持续鼓励跟补助团员去参加这些装备课程，然后我们预计会一季一次在二场礼拜做台语的敬拜，然后可能会在想在地下室再做一个练团室，因为我们现在的团其实很多，大家练习的时间都会卡到，所以会希望地下室也渐渐可以作为一个第二个练团室以及小型的聚会的场所。那因为这些不管是购买设备、办活动，找老师，补助我们的学员去上课，这些都需要一些经费。那也希望大家可以持续关心、代祷跟奉献，谢谢。多谢，敬拜团非常的活跃哈，他们现在有三个团啊，常常都周间都会来练习，然后啊也相当专业化的哈。这几单就我们看到年轻一代他们的活力哈，啊，我们来支持他们哈，来敬拜团，来，我们请磐石。各位兄弟，大家平安，我是磐石团契会长杨嘉欣。啊，我想，团契的聚会拢差不多差不多啦吼。啊，毋是查经祈祷读册会，就是郊游聚餐庆生会按呢。所以咱的聚会内容伫52、53页都家己看。啊，我只想欲讲一项，就是信仰的道路无容易。啊，若是有人会当同行天路，会当担相佮啊，互相鼓励、互相扶持，是一件真媠啊、真幸福的代志。所以你若是40、50、60岁的人，吼，也就是囡仔已经较离跤手啊，啊，甚至是离巢空巢期啊，吼，但是阁犹未到壮年的年纪的话，都欢迎你来磐石团契聚会。多谢。多谢。呀，啊，嘉欣，你爸爸现在肚子还太大吗？啊，我想我鼓励大家参加团契哈，我们最重要就是团契，你才能够深入教会生活，不管年龄哈，所以你找一个你适当的团契来参加聚会啊，我们人跟人的关系会更紧密的连接在一起。咱请妇女团契哈，秀玲会长。平安，咱先开54页吼，欲节节省时间，恁家己看吼。我只有一个重点，就是邀请那个各长执来我们妇女团契分享。那我们的那个酬劳哈，就是年终会邀请你来一起年终聚餐。啊，我们妇女团契都没有什么限制哦，只要你是女生，你就可以来了。哎，为著彼顿吼，哦，受邀请的人，请一定不要拒绝哈，来妇女团契啊，来看，我们看到妇女团契相当的活跃哈，妇女团契来请啊王辉王院长哈。各位兄弟大家平安吼，啊，妇团契吼，大家咧看伫58页吼，59、60拢有写吼。啊，阮的聚会大概拢差不多两个月一摆啦吼。啊，阮这拢当夫妇团契，当然毋是夫妇的，啊，个人嘛欢迎啦，欢迎吼参加参加。啊，阮的活动大概拢知影，有旅游佮有演讲，啊，阁有聚餐吼。啊，这旅游像旧年一年，阮就去屏东、阁台东吼，啊，阁好嘛有去坪林吼。啊，演讲嘛，请一寡专家来共演讲，啊，尤其年终聚餐的时候，大家会真欢喜，啊嘛讲唱卡拉 OK 唱甲欢喜甲吼，所以欢迎大家来尽量来参加阮的夫妇团契。啊，阮的时间拢差不多，拢仝款是固定两个月一摆。啊，阮可能这个干部拢做了袂䆀款，啊，直直拢袂落来吼，啊，直逐家伫选，直直拢永远这几个温暖。也许将将来看有阁较的、阁好的彼个有人去参加阮这变做阮的干部吼。多谢大家，多谢。多谢。已经结婚的都来参加夫妇团契哈，啊，单身的也欢迎哈。来，这是少年团契来，拜托梅老师来啊，梅慧来报告少年团契。这是咱教会上真的是对教会投入最深的一个团契哈，而且他们啊非常的彼个，咱来看啊61页哈，少年团契。各位大家平安。阮少年团契有真济代志拢记伫这簿仔，上要紧就是看足济人有奉献，假使你的奉献的数目抑是毋对，抑是按怎，请你毋免客气共阮讲。第二点，足欢喜，阮有增加两个新的会员入来，吼，杨月华佮赵执事。啊，这马阁欢迎较济人来，因为阮这久才50个，毋过有几个身体欠安，拢无来吼。啊，阮少年团契哦，毋免讲啊，阮无欲去，毋敢来，做你来共阮参观。每一届例会第三礼拜，请你来共阮看，看阮的分享。啊，你若感觉会使，你随时加入阮的少年团契。我们要传承啦，不是都我们都是阮啦，都是爱传承予恁大家。多谢平安。 Yeah，多谢。啊，少年团契第三个礼拜哈，每月的第三个礼拜，圣歌队来请慧娟啊，这个队长，圣歌队全人服侍的辛苦哈。哈，我是圣歌队长李慧娟。啊，阮固定伫拜五暗时有练习，啊，佮过活节、圣诞节进前头2个月前，就礼拜下晡开始加练。如果你对阮的奉献有感动，啊，对事奉有负担，愿意奉献你的时间，欢迎你来加入圣歌队的奉献的事奉。啊，阮需要新的团员来加入。啊，共大家预告吼，过完年的第一个礼拜天下午，阮就开始练习复活节。啊，欢迎你的加入，谢谢。多谢。今年复活节很快哦，3月31号，所以过年了就爱开始加班啊。复活节的彼个，多谢圣歌队忠心的事奉哈，他们很辛苦哈。啊，我怎么会觉得讲最近我转来了，逐家拜五拢落雨哈？欸，这拜五暗时定定落雨，但是𪜶拢全年无休吼，那就领进来了，就感谢圣歌队队长啦、指挥啦啊，所有圣歌队员他们的辛苦。那其他的这个啊，奖助学金刚刚都讲过了哈，奖学金啊，长青乐活就彼个简单报告一下，因为我们现在这个长青乐活跟手机班哈啊，相当的热门哈，差不多都是啊旧生团一直延续落去哈，所以啊，我们现在二月1月2月啊在休寒假啊，为三四五六。我们一年就是开班2个学期啊，每一次4个月，所以3月开始到这阵大概长青乐活也差不多快额满了哈。啊，佮彼个啊手机班啊，大概课程也都排好了哈。啊，咱真多谢啊胡宗门长老代表咱教会做班主任，然后郑玉谦班长，还有一些志工，𪜶拢伫遐斗点名啦、服务啦等等吼。啊，咱2月25哈，那一个礼拜天啊，我们要开学以前，长青乐活还有这个社宣组，我们会开一个会哈，啊，来看看怎么样提供更好的服务，予遮啊来参加遮社区的人。咱教会会友参加手机跟这个长青乐活，大概可能不到三分之一，三分之二拢是社区遮的人哈，所以这个是我们一个传福音的一个点哈，啊，我们希望能够和长青乐活跟手机班跟教会的连结更紧密一点哈，所以拜托咱大家关心这样代志哈。好，我们请啊南门幼儿园哈啊那个杨园长来报告一下啊幼儿园现在的情况哈。那个各位弟兄姐妹平安，我是那个南门幼儿园的那个杨园长。这样今年度就是我们一样招生，就是都是额满的。然后我们就是在今年的事工，我们就是在2023年的时候，我们透过那个胡执事胡匡瑞胡执事，因为他就统筹整个那个圣诞节活动，然后在这沟通当中，我们有一些就是好的互动，然后所以我们这次参加的家长跟小朋友就比上一次2022年的时候参加的人数更多这样子。对，然后他也在之前有聆听我们幼儿园的一些需要啊，所以就很快的我们就有达成一些好的互动跟共识这样。然后在这互动的过程当中，啊，我也就是有认识到那个儿童主日学校长，所以在今年度我们就是儿童主日学有办一些活动，然后幼儿园有办一些活动，我们有一些互相的一些交流这样子。对，然后在对那个部分，我们在上年度我们有一位李玉璇老师，他有考到教师的那个通过教师的合格，然后所以他在今年的2月到7月，他会去外面的幼儿园实习这样子。对，然后啊，因为现在市场就是的物价可能就一直上扬，所以啊，在幼儿园的部分，我们在今年我们会跟教育局申请那个调整学费的一些相关的一些事项的活动这样子。然后老师的部分跟家长的部分，我们一直都有保持密切的一些连结这样子。好，这样以上就是我的报告，谢谢。啊，那个南门幼儿园在71页哈，我们有稍微改变一下啊，以前啊我们幼儿园的董事哈，董事会啊，因为赖鸿旭长老已经届龄退休，啊，阁胡宗明长老也感觉讲伊了，所以我们今年董事换了啊，庄文清跟邱冠巧哈啊，所以啊下个礼拜也要开一个董事会哈，要这个是人事上咱教会内底的改变啊，感谢上帝哦，予这南门幼儿园一切都很顺利。好。那以上报告，大家有没有什么样的疑问，还是需要知道还要说明的？如果没有，我们就要进入到今天最重要的一些议案啊，报告我们的财务的情况。啊，拜托伊的郑雅丢了来，我准备一下。大家对报告有没有什么其他疑问？就像我刚刚讲的哈，如果你转去了这本啊，和会手册读读咧，感觉有啥物问题，你随时都可以来问长执、问牧师哈，我们会跟你详细说明哈。好，这时咱来啊听听财务组的一些报告啊，我们教会的财务的状况，请我们先开翻到73页的地方哈。来，哎，拜托彼个郑雅，你欲先简单报告一下无哈？啊，各位兄弟平安。咱照牧师这马所讲，咱先73面遮吼，这是咱旧年2023年这个预算佮决算的内容，佮这个包括今年2024年的预算吼，拢写伫咧遮。这个中间吼，遮有一列，遮写1到11月暂结吼，这个暂时请大家毋免共看，因为这是阮当初伫作业的时阵，伫用的吼，但毋知影讲，我后来没有删掉吼，啊，所以直接看2023决算遮就会使。啊，顶一部分，上面这部分是彼个收入，下面是这个支出吼，旧年因为咱设到70周年顶顶的活动吼，所以若伫咧支出的方面，主要是伫咧彼个教会典礼费啊、教会事工费啊，包甚至咱的修缮吼，修缮就是咱教会譬如全部灯油插吼，啊，咱这摆彼个十字架，咱教会顶悬上顶悬彼个建筑物彼个十字架，咱共已经这个重庆南路吼，等等的，遮个所以有较济支出吼，啊，总共是一千一百两，11,243,161箍，这个支出吼，总是咱的收入吼，啊，诚感谢会友的这个关心吼，啊，佮热心的奉献，啊，咱2023年咱的结算。总共的收入是12,505,324箍。啊，这个收入有分两部分吼，咱伫咧第73页才会当看著，就是讲，顶顶悬这个部分经商费的收入吼，奉献的部分，有10,020,566箍，569箍吼，这是大概。咱教会对这教到这马第一届超过1000万吼，所以這誠感謝吼，咱眾會友眾兄弟關心吼，咱予咱的事工會當會順序來進行。啊，特別奉獻有一个哪位寫特別奉獻，這是咱特別為著七十週年的名義所的感恩奉獻的經驗。啊，對內對外奉獻吼，有248萬4755箍。這个明細吼，咱會當佇後面吼，攏有寫吼。譬如講，這个對外的奉獻，對外奉獻。本宗的佮毋是本宗的吼，攏記載佇个第78面遮吼，大家會當家己來過目。啊，另外宣教的奉獻吼，宣教的奉獻啊，記載佇個宣教的奉獻記載佇個第75面吼，宣教的奉獻咱會當家己來過目。啊，咱宣教的奉獻，咱支出的奉獻對象啊，嘛攏寫佇咧遮，包括這个博愛手語教會啊、台灣神學院啊，佮教會公報社等等吼，啊，這是佇咱的照咱小會決議吼，來奉獻。啊，總共來講，2023年吼，2023年，咱的決算吼，記載佇个74面的上後面遮，上後壁遮吼，收支的決算的餘額，就是咱的收入去減咱的支出了後，總共猶有今年有1,262,163箍的結餘，吼。啊，這个結餘，這个金額吼，請咱看76面吼，會當咱這个基金的部分吼，記載佇个基金吼，咱今仔日這个咱的和會吼啊通過啊接納了後，咱會將這个錢就撥入來咱的基金吼，1,262,163。啊，咱的基金本身對今年的年初，年初就是閣頂一年的年底吼，2400萬，啊，加咱經常費的這个結餘，佮咱存款的，包括定存佮活存的利息了後，啊，今年啊，應該講舊年的年底，哦，2023年年底，咱的基金的部分會增加到2500萬，啊，主要是定期存款吼，啊，明細會列佇咧遮，請咱大家來過目。啊，上時佇咧77面，77面這个所在，咱有定一个基金的管理辦法吼。啊，這是佇咧舊年中會佇查詢的時陣，中會的要求佮建議吼。啊，咱就照吼咱目前的實際狀況來定這个辦法。啊，也佇咧舊年10月的小會的決議來通過吼。這是2023年結算的部分。啊，上時最後咱來看這个第73面上正手邊這个2024年吼的預算的部分。啊，今年雖然咱舊年七十一週年，啊毋70週年，啊，今年進入七十一週年吼，啊，特別的就是講咱這个 COVID-19 吼已經算講到一个段落啊吼，啊，所以佇个舊年這个咱事工研討會等等的，咱會當看著咱各團契吼，各團契佇个今年應該是延進全開吼，會當誠已經有備誠濟活動吼，啊，所以雖然講經濟等等物價吼佇起吼，總是咱佇咧編這个預算的時陣吼，也考慮著咱的可能有需要的支出等等的，啊，咱預算的這个比照差不多佮2023年彼當時的準備七十週年的預算的時陣，差不多小可加一寡吼，啊，所以對2023年的預算1220萬小可增加到1230萬，做咱2024年的預算。 OK，以上。好啊，真感謝上帝吼！咱看73頁，咱會通小可知影，咱舊年合會通過預算是1220萬，到尾結算吼，咱到1250萬，50萬吼，所以比我們的預算又增加了吼。今年我們就先看接納決算的部分啦，吼，1220萬的預算結算是1250萬，所有的支出項目攏非常的清楚佇這個中間吼，所以今年收入跟支出這相減以後，咱今年抑閣有結餘126萬吼，這126萬，頭先鄭雅長老已經共咱講，這個會放到我們的那個定期的基金裡面，所以這個是教會整個的財務。大家對這個決算2023去年的結算有沒有任何需要問的地方？有沒有問題？如果沒有，有沒有人要接納？估計接納，有人？欸，你們長執，我們就讓我們其他的會友先來，好，長執咱第一咯，有不是長執的，不是現任長執的，可以接納這個，因為這長執已經看過了哈。毋知有人欲故意接納咱的決算無？有無？來叫做長老，有人附議無？好好，有人附議來贊成的請舉手。OK，多謝，感謝上帝，咱疼上帝，疼疼南門教會，予予予到上帝府庫攏無欠缺吼，閣有存吼。那我們就接納2023年的超過1200多萬吼，真感謝上帝啊，也感謝大家的對教會疼痛。我們2024年的預算哈，我們看到剛剛有報告哈。我們今年打算收入能夠達到1230萬，哈，這也是我們的收入的預算，哈，不管為有個訂房的禮拜現金等等加起來1230萬，然後1230萬，我們預算要怎麼樣去應用？我特別請大家看幾個地方哦，74頁哈，這個事務費內底有一個水電費哈。我們明年把它提高到43萬，因為我們活動越來越多，咱的敬拜團定定佇遮愛練習，所以會開冷氣等等，所以我們的水電費預算而且可能電費會漲價，我們就抓到四十三萬。然後我們另外一個比較大的支出是修繕費了哈，因為剛才有講咱的直播啦，這些設備等等的，我們可能都要更新，所以我們的設備修繕也抓的比去年還多很多哈。然後你看到底下一個愛餐會，我們去年就想說會不會恢復到愛餐，所以排了35萬多，但是疫情的關係，其實我們舊年才用7萬幾塊，就咱大家做伙做茶點點的。所以今年有咧想講，如果過完年以後疫情沒有那麼嚴重，也許我們就要恢復愛餐了，所以我們抓到64萬。就是如果過年了3月以後4月，大家覺得放心，我們可以禮拜天在這裡愛餐，所以做到64萬哈。所以這些都是然後一個社區活動會哈，因為我們現在都沒有從公部門得到補助，所以這個手機班啊，還是這個長青樂火講師的費用，他們交的錢就是他們的這個那當天的便當哈，所以所有的講師費用都在教會這邊來安排支出，所以我們支出了25萬，所以我們明年的預算是1230萬，回去可以好好研究一下。大概對我們的明年今年的等於2024年的這一個財務預算有沒有問題需要更了解的？若無，敢有人故意接啦？謝牧師，安安阿長老附議哈，贊成的我們舉手接納。好，謝謝大家。好，那最後一個事情就是，我們還繼續要推舉兩個監校委員哈。啊，有沒有人提議？提議監校委員來替教會來看看？哦，咱的，我來他們家知道，哦，我們監校委員非常的嚴格啦。啊，他有，我看他們有時候抓個十幾塊哦，抓了老半天，不曉得錢在哪裡。那一個啊，博華還有陳律師，他們都很，一仙一一角都一定要很精，啊，很精確的。啊，我趁這個機會，我請咱個我們財務組的哦，他每個禮拜哦，我看他們在工作，在做小啊，那這那一種哦，足辛苦，每個禮拜啊，我們來拍手，謝謝他們這些財務組的同工啦，啊。啊，銀行匯款、銀行寄錢啊啊啊啊！要領錢、零用金啊，怎麼樣？哦，這個真的是啊，這個財務健全，教會才能夠健全哈。好，我們來推舉啊，監察委員，有沒有人鼓勵鼓勵什麼人來替會友來看教會這些不能是長子哈？哎，有人舉議無？有人提議欲用什麼人無？有沒有？啊，叫少年的啊，我們原來這兩位也很少年呐，啊，哎，我有來，我們要需要有人提議提議哈。我們是想說，如果可能的話，是不是有可能的？拜託博華佮陳律師繼續來替教會分擔這個，可以嗎？還是有人，還有沒有人要提議的哈？這個是我個人的意見，有沒有人要提議的？我們記錄上還是需要有人提議，有人呼籲，不能議長來講了。哦啊，多謝啊啊，彼個鄭啊啊張老娘哈，彼個民處姐一提議就照原來的，有沒有呼籲的？好，好，有沒有另外提議的人？啊，沒有的話，贊成的我們就請這個博華跟陳律師繼續請舉手。多謝咱大家，謝謝大家的辛苦。那我們今天的合會啊，我們就先到這裡，但我們的禮拜程序還在後面哈，我們繼續做禮拜。毋過，照講按呢，大家多謝，非常感謝大家忍耐到現在，大家肚子很餓了哈。那我們還做最後的一個啊這個禮拜，然後以後我們再啊有問題隨時歡迎大家來問哈。對長執會對各方面的問題，哈，多謝咱大家。報告的部分咱家己看吼，我就無欲閣特別報告。咱吟上上尾煞尾拜聖詩557首，聖詩557首，聖詩唱煞，請張牧師來祝禱。Thank you. 祝福。但愿主耶稣基督救赎的恩典，特别上帝无限无条件的疼痛，圣神的相通安慰祝福，佮南门教会以及咱众大家三合一个，对这时到永世代无尽。阿们。多谢咱伫彼个下跤有分这简餐吼，啊，这个简餐你欲去地下室食嘛会使吼。会当咱咱挂包佮包包，咱会去提彼个简餐。我这摆想讲吼，头先看啊罗罗署长老伊遐个相片吼，来请请咱三位名誉长老吼，请来楼跤好无？咱做伙翕一个相好无？咱来做现任的长老若在场的啦吼，有伫咧，我头先无先讲吼。现任的长老请我留咧，咱做伙佮佮咱的名誉长老做翕一个相吼，啊，拜托叶真姐做伙来吼。啊，楼跤若有咱的长老，拜托共𪜶讲一下，看会通。现任的长老，咱来留一个纪念，来翕一个相，好无？好，来啊，请咱长老来头前，好无？啊，名誉长老，彼个教主长老，彼个进宗长老，毋知有伫咧无？𪜶若有伫咧，拜托共𪜶叫一下，好无？好。来，会按若彼个楼跤无顺利，会当共共叫一下袂哈？